วราพรพาเลาะ สวัสดีค่ะ สวัสดีจ้า สวัสดีพี่น้องป้องปายสุผู้สุคนเลยจ้า วราพรพาพี่น้องมาเลาะป่า นั่นเลยจ้าพี่น้องจ้า ต่อจากคลิปที่แล้วเนาะ เก็บเห็ดแต้พี่น้อง ต่อจากคลิปที่แล้ว วันนี้กะย่างวนไปวนมากะพ้ออยู่พี่น้องจ้า เบิ่งเลยจ้ะ เดี๋ยวสลับผักใส่เบิ่ง ย่างวนไปวนมากะพ้ออีกแล้วพี่น้อง นี่จ้ะ เก็บเลย แต่อันนี้มันบ่ได้ออกเป็นกลุ่มจ้ะพี่น้องจ้ะ ดอกสวย ไป ดอกต่อพี่น้องจ้ะ พี่น้องจ้ะ วราพรเหลียวไปเห็นอีกแล้ว ดำ ดำพื้อๆ อยู่พุ้นน่ะ หลายแฮง ไป ไปเบิ่ง ไปเบิ่ง ไปเบิ่งพี่น้อง ไปเบิ่งจ้ะ หลายแฮง หลายแฮง อุ๊ย ค่อยๆ ย่าง โอ้ย ดอนนี้ยังหลายพี่น้อง ไป ตายแล้ว เบิ่งเลยจ้ะ เบิ่งเลยจ้ะพี่น้องจ้ะ หลายแฮงแม่นหมดเลย อยู่ดอนนี้จ้ะ ป๊าดโธ่ หลายแท้ ป๊าด มันหลายแท้จ้ะพี่น้อง หลายแฮงจ้ะ หลายแฮง หลายแฮง ป๊าด ดำปื้อๆ อยู่พี่น้องจ้ะ โอ้ย สะออนคักพี่น้อง เก็บค่ะ เก็บ เก็บอีกแล้วบัดนี้ เก็บอีกแล้วจ้ะพี่น้อง วังหันวราพรได้ไปกะต่าหนึ่งแล้วเนาะ บัดนี้สิเก็บใส่กะต่านี่ให้มันเต็ม เฮาเก็บใส่กะต่านี่มันเต็มจ้ะพี่น้อง เอากล้องเก็บหลายโพด สวัสดีจ้า พี่น้องจ้า ต่อจากคลิปวังหันเด้อ วราพรอยู่ในดงเห็ดแต้พี่น้อง เก็บค่ะเก็บ เก็บให้เบิ่ง เบิ่ง หลาย หลายแฮงจ้ะ หลายแฮง หนามปัก ฟ้าวเก็บก่อน บ่มีคนมาดอก คุณสามีถ่ายอยู่รถ โอ้ย นี่ติเพิ่นเอิ้นว่าถอดเอา ถอดเอา ค้านเจ็บเลยจ้ะพี่น้อง ฮ้อนแล้วเด้อบาดนี้ ค้านเจ็บเลยจ้ะ หลายแฮง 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 อุ้ย หลายแฮง บ่มีคำสิเว้า อุ้ย ดอกงามงามจ้ะ เบิ่งเด้อจ้ะ มันดอกใหญ่ๆ นั่งเก็บอ้อมเจ้าของ มันออกคือเห็ดปวกนี่แหมพี่น้อง หลายแฮง หลายแฮง ถอดหมวกก่อน ฮ้อน ถอดหมวกก่อนพี่น้องจ้า ฮ้อน อุ้ย มาหลายแฮงเถอะ ไป เดี๋ยว หมุนกล้อง หมุนกล้อง หมุนกล้องให้พี่น้องเบิ่งนำมานี่ ดีใจ หน้าบานเลยเห็นบ่จ้ะ ได้ เบิ่งจ้ะ เห็นบ่พี่น้องจ้ะ ดอกน้อยๆ ก็มี อุ้ย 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 เพียบ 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 งามหลาย งามแฮงหม่องนี่จ้ะ เห็นบ่จ้ะ โอ้ย แป๊บเดียว แป๊บเดียว นี่ดอกนี้เลย นี่บานนะ บานเลย นี่บานจ้ะพี่น้องจ้ะ มันบานมากแล้ว แต่ว่าเก็บไปแล้วสิไปเฮ็ดหยังกินนั่นยังบ่รู้เลย ยังบ่รู้เลยสิไปเฮ็ดหยังกิน ที่แน่ๆ คือ ถ้ามันเยอะ เฮาก็ไปตากแห้งจ้ะพี่น้องจ้ะ มันหลายปานนี้ก็สิแจกผู้นั้นผู้นี้กันแล้ว เก็บเร็วบ่ได้แหมจ้ะพี่น้อง เก็บเร็วบ่ได้ เบิ่ง ค่อยๆ เบิ่งเอาเด้อจ้ะ งาม เก็บเร็วบ่ได้จ้ะ หลายกระดอกกระเดีย อุ้ย เหี่ย เหี่ยถุง เหี่ยถุง เหี่ยกระต่าย กระต่ายหน่อย โอ้ย เห็ดออกหลายปานนี้ ฝรั่งมันคือแพง บ่เข้าใจคือกันมื้อนั้น มันไปเก็บเห็ดดอนเดียว มันย่างหนีกลับบ้านเลย ถือกระต่ายต้องเต้งต้องเต้งกลับบ้านเลยแหม โอ้ย ก็ ขึ้นหลายกระดกกระเดี้ย สิแพงไปใส เอา เก็บ โอ้ย ล้นกะต่าไปแล้ว ล้นกะต่าแล้ว ล้นกะต่าแล้ว เดี๋ยวไปเทลงถุงพี่น้องจ้ะ เดี๋ยววราพรไปเทลงถุง เดี๋ยวไปเทลงถุง จะเอาไปเทลงถุงจ้ะ ได้สองกะต่าน้อยแล้วพี่น้อง ยังบ่หมดอยู่ดอนนี่ โอ้โห แม่เจ้า ไม่อึดไม่อยาก อะไรมันจะเยอะขนาดนี้ ปานเห็ดปวก ขึ้นปานเห็ดปวก พี่น้องเอ้ย บาดนี้ ตายจะต้องไปเก็บ โอ้ย เป็นไงจ้า อย่าฟ้าวเบื่อกันเด้อ ซอยวราพรเก็บนี่ เหี่ยแตกเหี่ยแตนแล้วบัดนี้ เทิงซักกะโด้ ยังดีนะ หม่องที่เฮาเจอมันอยู่ไกล มันบ่อยู่ไกลทางพี่น้อง เมื่อกี้ก็มอเตอร์ไซค์แล่นผ่าน เกว้นเกว้นเกว้นไป โอ้ย หมุนเลยปะเนี่ย โอ้ย สิเก็บหม่องใดดี บ่รู้ว่าสิเก็บหม่องใดดีล่ะแฮง บ่รู้ว่าสิเก็บหม่องใดดีพี่น้องจ้า เบิ่งเด้อจ้า ตรงนี้ ดำปื้อๆ อยู่แหม เห็นปะจ้า ตั้งกล้องไว้หั่นก่อน โอ้ย คร้านเก็บเอาบัดเนี่ย พ่อแม่พี่น้องเอ้ย วราพรได้คร้านเก็บเอาจ้า สองดอนนี่เต็มกะต่าเลย ได้เต็มถุงเลยจ้ะ โอ้ย นี่มันอยู่ในหลุม น้องจ้า นี่อยู่ในหลุมจ้ะ มึงเลยจ้ะ มันอยู่ในหลุมไหมจ้ะพี่น้อง มึงเลยจ้ะ เอากล้องสั่นก็ขอโทษขออภัยเด้อ อันใบโค้งก็มาบังแบบ บังเห็ด พี่น้องบ่เห็น อึ๊บ ว่าได้ยินเสียงรถบ่จ้ะ อยู่บ่ไกลทางดอก โอ้ย งามแฮง เอาอีกแล้ว อุ้ย งัดงัดงัด ดึงออกมา ป๊าด ขาบักยาวเลยจ้ะ มึงเดี๋ยวจ้ะ ขาบักยาวเลยพี่น้องจ้ะ เห็นบ่จ้ะ งามหลาย งามแฮง ขาขาดเลยบัดนี้ ขาขาดเลยค่ะ ขาขาดเลยค่ะ โอ้ย เก็บเห็ดบ่ทันเบิดดอน หิวน้ำแล้วพี่น้องบัด คอแห้งเว้าหลาย โอ้ย งึดเจ้าของอยู่ งึดเจ้าของเลยบัดนี้พี่น้องจ้า เก็บเห็ดที่บ่ทันเบิดดอนเลย หิวน้ำแล้ว เดี๋ยวต้องพักกินน้ำก่อนเนาะพี่น้องเนาะ เดี๋ยวกกน้ำอยู่กับดอนเห็ดดอนนี่แหละ เนี่ย เดี๋ยว ดอกนี้มันงามจ้ะ บานเพ้อเวอร์อยู่จ้ะพี่น้อง อุ้ย แต่บ่ อันนี้ไม้ของเห็ด เห็ดนี่ เห็ดเหลืองๆ เอ้า อันนั้นมันเป็นเห็ดตีนแจพี่น้องจ้ะ กลุ่มนี่ โอ้ มา นี่ฮอดเห็ดตีน โอ้ พาดมาหลายเห็ด เห็ดตีนแจก็มีจ้ะ อยู่นี่ น่ะ ดอกนั้นไง เดี๋ยวเก็บอันนี้ก่อน เก็บเห็ดแต่แล้วก่อน โอ้ย ขอดื่มน้ำก่อนนะจ๊ะพี่น้องจ้า ขอวราพรดื่มน้ำก่อน วราพรขอดื่มน้ำก่อนพี่น้องจ้า เว้าหลายคอแห้ง บ่แม่นมีตั้งแต่เห็ดแต่พี่น้อง บ่มีแต่ดำ เห็ดตีนแจก็มีจ้ะ เหลือง หลาย มื้อนี้คือสิได้หลายอย่าง เก็บก่อน เก็บก่อนพี่น้องจ้ะ อุ้ย เอา อันนี้กะตาที่สามเลยนี่ ครับ อุ้ย อุ้ย บาดนี้ฮ้อนเด้อบาดนี้ ฮ้อนหลาย อ้าย งามกระดกกระเดียจ้ะ เห็นปะจ๊ะ อุ้ย นี่งาม โอ้ย กอบักใหญ่เลยจ้ะพี่น้อง ลองดู เห็นบ่ โอ้โห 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 ผู้ใดสิมาทำความสะอาดซอยมื้อนี้ สิบ่ได้หยุดงานติ สิบ่ได้หยุดงานทำความสะอาดเห็ดติมื้อนี้ มื้อแลงนี่ มื้ออื่นนี่ จับหลายก็ปวดแขนกล้อง ตั้งไว้ก่อนเนาะพี่น้องเนาะ ขอโทษขออภัยด้วยจ้ะ นี่ที่เพิ่นว่าพ้อดอนเดียวได้ค้านเก็บเอา พ้อดอนเดียวได้ค้านเก็บเอา ปาดโถ ใช่ปะ ฝั่งนี้ ฝั่งนี้ ฝั่งนั้นบ่ทันเก็บ ฝั่งนั้นบ่ทันเก็บเลยจ้ะ ฝั่งพุ้นน่ะ ยังหลายอยู่เด้จ้ะพี่น้องจ้ะ คลิปนี้บ่มีการตัดต่อเด้อ จะปล่อยให้มันยาวไปเลยเด้อจ้ะ เฮ้ย เสียดายผู้บ่มานำเด้ ชวนบ่มานี่ ชวนมาก็บ่มานำพี่นิดนะ พ้อจังๆ สองดอน เต็มถุงเลยค่ะ ดอกนี้พี่น้อง อุ้ย ตรงนี้เห็ดอันตีนแกะก็หลายจ้ะ pied de mouton ก็เยอะเหมือนกัน งาม งามหลาย งามแฮง งามสะออนหลายเด้อ พ่อแม่พี่น้องเอ้ย pied de mouton ตรงนั้นก็มีค่ะ เนี่ย เดี๋ยว วกไปเก็บหม่องหั้นก่อน เอ้า โทษที โทษทีพี่น้องค่ะ เอ้า หมุนกล้องลืมเอาตรงนี้ ลืมตรงนี้พี่น้อง นี่กะต่าน้อยที่สามแล้วเด้นี่ นี่เห็นบ่ โทษทีค่ะ กุ้มค่ามาไกลอยู่ดอกมื้อนี้ มาสามเทื่อแล้ว ป่าแถวนี้ อันนี้เป็นเทื่อที่สาม ค่อยมาพ้อ เอามาเทื่อก่อนมาส่อง มันมีบ่ มันบ่มี ก็ได้กลับบ้านมือเปล่า เนาะ เอาละ ยังมีบ่ อยู่ทางพุ้นทันได้เก็บ ปะ ตะกร้าที่สามพี่น้องจ้ะ โอ้ย เห็นดีกว่าหนึ่ง ทันเก็บอยู่จ้ะ โอ้ย พุ้นน่ะ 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 อยู่ในป่าก็มี โอ้ย พุ้นน่ะ พุ้นน่ะ โอ้มา มันสิเก็บไว้เด้อนี่ โอ้ย พี่น้องจ้ะ วราพรสิเก็บไว้เด้อนี่ อยู่ในป่าพุ้นเต็มหลายแฮง บาดนี้เก็บให้มันไหวเด้อ มาพ้อแล้ว มีคนจับกล้องให้ มันก็ลำบากเลย อัน เอ้ย นั่น จับเอง เฮ็ดคลิปวิดีโอ วราพรก็ถ่ายเอง จับกล้องเอง ตัดคลิปเอง ค่ะ ผิดพลาดประการใดก็ขออภัย โทษทีจ้ะ ผิดพลาดประการใดก็ขออภัยพี่น้องสุผู้สุคนเลยเด้อจ้ะ เพราะว่า อัน ก็บ่ได้เก่งทุกอย่าง เนาะ เฮ็ดได้ส่ำเท่าที่เฮ็ดจ้ะพี่น้องจ้ะ คลิปก็อาจจะ แบบว่าเฮา กล้องก็อาจจะสั่น คลิปก็อาจจะบ่ต่อเนื่องดี เพราะเฮาบ่ได้เป็นโปรเฟชชั่นแนล เดี๋ยววราพรสิได้หมุนป่าเก็บตรงนั้นอีก เอากะต่านี่ กะต่าที่สามเทลงถุงพี่น้องจ้ะ อันเห็ดอันตีนแกะเอาไว้ก่อน เห็นบ่จ้ะ ใกล้สิได้เต็มถุงแล้ว โอ้ยเนาะ ทีแรกเอากะต่าซ้อนถุงมาได้พี่น้อง วันนี้ เอาไปเอามาเต็มถุงแล้วจ้ะ ทีแรกวราพรเอากะต่าซ้อนถุงมา ไปเก็บไปทุกเทื่อ มื้อนี้เอากะต่าออกจากถุง อึบล่ะ บัดนี้เดี๋ยวเฮาไปเก็บหม่องหั่น ถือกะต่าเปล่าไปเก็บหม่องหั่นพี่น้องจ้า อย่าฟ้าวเบื่อเด้อ บ่มีแนวเว้ากะสิ จักว่าสิเว้าเรื่องหยังเด้อบาดนี้ สิหาเรื่องอีหยังมาให้พี่น้อง มันหลายปานนี้กะสิแบบ เก็บเป็นครึ่งชั่วโมง คลิปกะสิยาวเด้อปานนี้ ยาวกะเบิ่งให้จบเด้อพี่น้อง เพราะว่ามันบ่ได้มี นี่แหละจ้ะ กะบ่ได้คิดว่าสิมาเจอดอก เพราะว่าแนวมันหายาก เพราะเฮาบ่รู้จักดอนมันเนาะ กะพยายามถามผู้นั้นผู้นี้นั่นแหละ เพิ่นกะบอกว่าแล้วแต่ดวง เพราะเพิ่นบอกบ่ได้ว่ามันขึ้นหม่องใดนะ อยู่ป่าใดเมืองใด วราพรกะไปเสาะหา ตั้งแต่หน้าฮ้อนแล้ว มันกะบ่มีพี่น้องจ้า เฮามาเจอเอาแต่จริงๆ กะแบบว่า อึ้งเลย ปากบ่ออกวันนี้ เก็บแบบคลานเก็บเอาอะ เจอสองดอนคลานเก็บเอาอะพี่น้อง ว่าสิได้หาบเมือบ้านติ มาผู้เดียว อันที่ส่วนหมู่มาหลายนำกะ ย้านเพิ่นมาแล้วเพิ่นบ่พ้อเห็ด มันกะสิเสียเวลาเพิ่น ส่วนผู้เพิ่นเคยมานำเพิ่นกะบ่ว่าง กะถือว่ามื้อนี้กะเรียกว่าเป็นโชคของวราพรแหละ มื้อนี้ที่มาเจอแบบนี้ อันนี้อยู่ในป่าบัดนี้ ป่าหนามเลยบัดนี้พี่น้องจ้า หมุนซ้ายหมุนขวา อย่าฟ้าววิ่นเด้อ เก็บซอยกันก่อน มื้อนี้ ดอนนี้เก็บเห็ดปวก เห็ดปวกดำ ว่าซั่นว่า ถ้าเมืองไทยกะสิว่าเห็ดปวกดำเนาะ เมืองไทยกะสิบอกว่าเก็บเห็ดปวกดำ เพราะว่าดอนเดียวได้หาบเมือบ้านได้บัดนี้ หมุนอีหลีเด้อบัดนี้ เพราะว่ามันเป็นหนามพี่น้องจ้ะ มันสิขึ้นอยู่หม่องหนามเด้อบัดนี้ นี่จ้ะ วราพรกะสิเดมือไป ขึ้นอยู่หม่องหนามแหน่ หนามอีหลีแหน่พี่น้องเอ้ย นี่เลยจ้ะ คนแถวนี้เพิ่นคือสิกินจนเบื่อแล้วเนาะ เห็ดอันนี้เนาะ เบิ่งทรงเนาะ เพิ่นบ่มาเก็บกันคือใด กะสิเก็บอยู่ แต่ส่วนมากฝรั่งกะ คันบ่รู้อีหลีเขาเจ้ากะเก็บบ่เป็นเด้จ้า เห็ดนะ คนฝรั่งเศสนะ เพิ่นบ่รู้อีหลี เพิ่นกะเก็บบ่เป็น แต่ซุมที่อยู่บ้านนอกเพิ่นกะเก็บเป็นอยู่เด้จ้าพี่น้อง ใส่กะต่าอีกแล้ว อันนี้อันที่เท่าไหร่เนี่ย อันที่สี่แล้วนะ กะต่าที่สี่แล้วข่อย กะต่าน้อยมื้อนี้ ข่อยสิได้หาบเมือบ้าน เดี๋ยวอันนี้ใบไม้ เพราะว่ามันอยู่ในน้ำ เก็บยาก มันขึ้นอยู่น้ำอะ เก็บยากจ้ะ กายมัน เว้าถึงคนฝรั่งเศส คันผู้เก็บเห็ดเป็นกินเป็น กะแพงดอนมันเนาะ คันผู้กินบ่เป็นนั่น เพิ่นรู้จักเพิ่นพาไปโลดตั๊ว โอ้ กอนี้ใหญ่ กอนี้ก็สวยเหมือนกัน โอ้ย งามจังเลย ได้ยินเสียงรถปะจ๊ะ เบิ่งไปเด้อ เก็บนำกับวราพรไปนี่แหละพี่น้องจ้า อย่าปล่อยให้อยู่ผู้เดียวเด้อ ย้านก็เป็นเด้อ อยู่ไกลทางก็ย้านอยู่เด้อ มาไกลบ้านนี่นี่เป็น 100 กิโลพุ้นเด้นี่ อย่าว่าไกลๆ เด้อพี่น้อง ใส่ละปันนี่ เห็นอยู่นี่ เวียบๆ แล้วมันอยู่ในน้ำเนาะ โอ้ย เดี๋ยว เอา แง่กล่องลงไป มันอยู่ในน้ำก็จะห่างนี่จักหน่อย ไหนๆ ก็ได้เก็บดอนแล้ว ให้มันแล้วดอนนี้ก่อน อ่ะ มีอีกไหมคะ มีอยู่ พุ้นน่ะ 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 โอ้ย พุ้นน่ะ มันสิไปเก็บได้เด้อนี่ มันสิ นี่แม่จ้ะ พี่น้องจ้ะ บ่ได้กะต่ามาแล้วเด้อบัดนี้ เบิ่งเลยจ้ะ จ้ะ โอ้ย พี่น้องสิวินนำกล่องเลยบัดนี้ เพราะมันอยู่ในน้ำอ่ะพี่น้อง มันได้อยู่หม่องแปนไหมจ้ะ สิวินนำกล่อง สิวินนำกล่อง ขอโทษขออภัยด้วยจ้ะ พี่น้องจ้ะ จับมือวราพรไว้แน่นๆ เอาไว้โดนๆ สิพาไปเลาะป่า เลาะป่านั่นป่านี่ นี่ มีกะต่าไปนำโลดไปนะ มันอยู่ในน้ำนั่น เพราะว่ามันยังมีอีกอยู่ ใส่ละ เห็นอยู่บางหันพี่น้องจ้ะ แล้วก็เห็นอยู่นี่ นี่ นี่ เป็นน้ำมันหมากกัน อหย่างนอนลืม น้ำลูกงื้อน่ะ พี่น้อง ลูกอันแบล็คเบอร์รี่น่ะ มันปักอะ พี่น้องจ้า เนาะ แย่งหาก่อน ปึ๊บ ไปเฝ้าวินเด้อจ้า ดีดอก ปึ๊บ เอ้ย ปึ๊บ จะห่างแน่จังหน่อย เอานี่ดิ โอ้ย ปวดหลังปวดเอวเลยบาดนี้ โอ้ พ่อแม่พี่น้องเอ้ย นี่ นี่ หมดหรือยัง ดอนนี่หมดไป ดอนนี่เบิดไปจ้ะ หม่องเก่านี่แหละ กะตั้งไว้หม่องเก่านี่ สองดอน สองดอนในถุงบักใหญ่หนึ่ง เอามาเทใส่กัน เดี๋ยวบัดนี้สิไปเก็บเห็ดอันตีนแกะพี่น้อง เก็บเห็ดตีนแกะแล้วก็สิเอาถุงไป กลับย่างไปไว้รถ ต็มถุงเลยจ้ะ นี่จักกิโลนี่ โอ้ หนักเลยนี่พี่น้อง ถุงเด้อจ้าพี่น้องจ้า มีดอยู่ไสนี่ เดี๋ยวสิเก็บเห็ดตีนแกะพี่น้องเนาะ เอาจ้ะ ฝากพี่น้องสู่ผู้สู่คนที่เข้ามาเบิ่งคลิปวิดีโอ ถ้าใครชอบก็กดไลค์ ถูกใจก็กดแชร์ กดกระดิ่งเป็นกำลังใจให้วราพรด้วยเด้อจ้าพี่น้องจ้า สวัสดีค่ะ